출전이 딱 되는 날인데 네. 기념 앨범을 nen다고요? 네, 맞습니다. 얘가 곡을 다 쓰거든요. 오지 씨가 곡을 다 썼어요? 네네네네. 아, 나이스 이것도. 네. 진짜요? 파이팅 해야지. 손오공, 음악의 신 이런 노래도. 저희 데뷔 때부터 다. 거의 대부분 곡은 다 우지가 쓰는 것 같아요. 네. 그래서 거의 이번 앨범 나오면 한 200곡. 그러면 저작권료가 어마어마하겠네요. 네. 대충 뭐. 대충. 그냥 사람들 제가 간단하게 중에서는 말씀드리면 옆에 사람이 얘기하지 본인 입으로 얘기하는 것보다. 이제 얘 작업실을 자주 가요. 저작권 있으신 분들은 알겠지만 메일이 오거든요. 근데 얘는 로그인이 돼 있어요 항상. 그래서 제가 궁금해서 한번 페이지에 딱 들어보니까 어우 깜짝이야. 예능은 안 나오는 이유가 있는 거죠. 반점이 몇 개 있어요, 반점이. 그냥 셀 수가 없어. 곡을 셀 수가 없어. 저 귀한 비밀을 알았네요.